아빠 왜 수영역을 쭉 갔대요? 혜린이랑 같이 가요? 그치? 혜린이랑 같이 가요? 왜 맨날 혼자 가요? 혼자 가요? 혜린이 화나요? 혜린이 화나요? 아빠 같이 가요? 그래 아빠 같이 가요? 메롱 메롱 아빠 메롱 아빠 메롱 아빠한테 보여주는 춤 춰봐 혜린이 아빠한테 짜증나는 춤이야? 이건 무슨 춤이에요? 나쁜 춤 나쁜 춤 나쁜 춤이야?